faster, faster. Kể tổ kiện lâu mà. But I'm not sure. But I'm not sure. But I'm not sure. Okay. Good. Mix a yank just to the now. No, you say something like that. See? Then you have to know that. You have to know that. You have to know that. Oh, my God. 叫路啊,你躲啊。那叫路啊,你躲,叫路。那叫路啊,躲啊,躲啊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 。那叫路啊,躲啊,
cháu xuống à. Nghe tụi có nhân gia cháu xuống à. To enjoy the rice cake, so come on. All right, Misty. Okay. Come on, Misty. Make sure you don't hit the sign like me. Okay. Lâu có sao mùi thế, Misty? Yeah. Nó đây mình chỉ ăn này, phê chết thay tốt rồi. Use all your mighty strength. Sao lên đây, sao? Okay. All right. Trên đây thì bỏ thì cho tuôn xài cẩn tao nó chỉ chỉ bốt tuôn chỗ nó tuôn tuôn tổng tu là sao? Okay, but nice job, Misty. Dạ, cho student đấy. Không mà lâu à? Cho student chỉ show nhá. Có chỉ tua mà. Bên lòng thế à? Có chỉ tua nào mà tua, mà tua còn lên lưu nào mà tua. Faster, hurry up. The rice getting cold now.我给你个rust，你还能bend this for the last 30 years。当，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 
I don't think it's good enough to do to make rice cake yet. Yeah. Tôi nên thấy nó lâu mà, lâu mà. Giờ tôi lâu rồi, cái tôi cái lâu à. Nên tôi chỉ lâu à. Ê, bố bố là lâu lâu thì chị thế nè. Nên chỉ bố lâu là. Ok. Alright. Cho mình được cần tới thì Edison nè. Cô biết thế này ta là lâu rồi chà. Cô sống thế. Chị là xa tiền lâu quá rồi. Lâu cho mẹ. Này tôi chỉ lo à, cái tổ cái lo à. Lo là sao thì lo là chỉ yêu muốn chúa thế mà. Lo lệ hả? Much better now, man. Don't hit each other's head. Yeah. Okay. Pound the rice, not pound the head. Cả chị nói, bắt thằng hết bao thì chị nói nhua đó, okay. So now it's getting sticky. Yeah. Oh, oh, cái tổ thế mà, tại chị nói này các chị tổ nữa, sao lâu á? Okay, Mayor, come on. Is that what you want? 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 Down there. That's how you do it. Wow. Then she has to talk to you. No, no, no. Don't. She is not going to talk. Okay. Oh, but I'm rich. Tôi nói tiếp rồi. Giờ thay à, mấy giờ nay tôi chúa nó lấy thay cho tao tao nó nè. Thay tao à, thay tao à. Ôi chào, tôi nói chỉ thay chân lên thế. Alright, Misty thế, và bà thân, bỏ giá. Thay đúng rồi, giờ thay dạy tao ra. Ok. Sớt đầu, chân đầu tận tu đúng rồi. Sớt đầu tận tu. Now here's your second chance, redeem yourself. Pau có tổ tổ Misty xa, Misty tổ có xa mà. Tôn chú mà chưa tổ dù xa hò. Có tổ tổ cú khó, cú tổ có khó chú lò vè. Ô, chả biết chú tổ nọ này lò. Might have to go back and do some more weightlifting.
Dora. Need some upper arm strength. Go jump, Joe. No, sir. Check black hair, eh? Yeah. Okay. เนี่ยจะตัวละตัวใช่ป่ะซ้ําเนี่ยจะปุ้นจัวน่ะเนี่ยจะตัวละบ้าปุ้นจัวน่ะบ้าเดินดองละนี่จะตัวละบ้าเดินดองละกระพ่าละโอ้กระพ่าเนี่ยใช่ปะมั่วเต้ก็จะตัวละไปจะตัวจะตัวก็ซ้ําก็ซ้ําว่ะซ้ําเนี่ยตัวเนี่ยซ้ําอ่ะลินน้อมาเจียตัวจัวน่ะดูอ่ะ ตัวจัวมาเจียตัวต่อยซ่าจนน่ะตัวลินตองอ่ะอ่ะจินตองตองซะใช่ก็ยังต้องกินหัวหมูอ่ะบ่ตัวจัวมาตัวผู้สาวรอหอเอาไว้ให้หอเนี่ยอุ้ยซ่าเนี่ยลินน้ำเนี่ยมายังตองตองซะฮะอ่ะอย่าจีอย่าอึดที่มาอึดตัวจงหายเกินยังหายซะยังเฮ้กูหายมือจับตัวลูกเลยแต่ฉันเนี่ยปวดใจมาละ โอ้ยเกินเลยยอดจับตัวลูกจับเลยจิตเอาจับตัวไปเจอช่องเลยโอเคแล้วตัวจัวเขาพอจิตกำเพ่งตัดฉันนั่นเองสิยอดจับตัวลูกหนูร้องให้เลยตัวลูกเออจับแล้วก็ต้องให้ลูกเลยพอตั้งเนี่ยให้ตัวจับแล้วก็ต้องให้ลูกฉันตอนนี้อาชีพเนี่ยพอตั้งก็ชี้ยิ่งเกี้ยวจับแล้วเขาไม่ยอมกูชิ้นว่าชิ้นเจ้าละลูกน่าจะกูปลุกละ โอ้ชิโกลิโลไปจุกปวดแต่ฉันไม่ไปจุกปวดตัวฉี่แน่โอเคฮีโร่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 ไอ้เติมก็ฮีโร่ผมไม่ตัวยังละมุนจัวเจ้าชิเชียงได้หมดจ้าเดี๋ยวมาเล่นเจ้าชิโกลิโลใส่มาเออชิยังก็จะรู้ใช้มาเลยแน่ยี่สิบตัวเตี้ยเลยโตเป็นนาทีเลยโอ้เราหน้าทีเลย เจ้าก็ต้องกินข้าวได้ป่ะกินนาทีโอ้กินได้ที่ตัวลูกตัวลูกเนาะโอ้ที่น้องมันชื่นใจเลยเย้เออกินตัวน่ะพอตั้งแต่สี่เสื้อพอตาปุ่นละโอ้ช่วยกันเนี่ยรอเสื้อกูจะกินได้กี่เลยเจ้านาทีอยู่ว่าล่ะกินเดียวกินเดียวไม่ตัวเดียวตัวน่ะอย่าเอาตัวลูกสู้เจียวกูลูก กูว่าสองคนเต้นเจ้าใจถิ่นหนึ่งใจเลยยังไงให้เด็กกินจินเต้แล้วนะมุดสองเดียวมาตั้งรุ่งน้องยังอยู่มาตั้งรุ่งน้องยังรู้ว่าจะได้ชิมดังมุ้งก็ได้เสร็จแล้วเลยเดี๋ยวเราที่ใช้เลยเนาะอีหลังที่ใช้อีกคนนะเจ้าว่า น้องมอนั่นอยู่ใส่ตัวเชียร์ต้องหนูนะน้องตัวเลยโอ้เจ้าเจ้าช่างเนี่ยที่ใช้ด้านในกล่องเราไปอีไตกีนอไปไหนรายการได้ลงแต่ชิมาไปอัวเราหมดโซ่ตัวลูกชิ้นเหรอเนาะเราหมดปอปอที่ใส่ต่อลูกช่างเชียร์เราหมดตัวอยู่ ตู้นู้นเฮียตีหอยเจียงมันอีจังโตสาวสีจุนนี่เท่านั้นเจียงจะลินตาลีเฮ้ก็ยังขอตื่นนะเจียงป้าต่อหน่อยต่อข้าจางเก้านอนนะเจียงก็ยังขอตื่นนะเจียงมุดจอถอดโซ่ยอดดอนน้องนอนน่ะเป็นตู้เอ็มซีลีเฮ้ก็ยังขอตื่นนะเจียงกองป้าหล่อตรงเดือดสัตย์เทียนนอนน่ะยาเกิดสิ่งต้องเป็นอีเชฟลาล่ะตู้ยามุนเชียวหมอนนอนน่ะเจียงก็รู้ชีพเหรอ ยังก็ย้อนใจแต่น้อเลยย้อนใจก็น้อนะเจ๊บ้าหล่อลิอีฟังตอนเต้แล้วน้อต่อข้าไปปานใส่สังเกตไม่เอาใจมัวละมัวละเดี๋ยวมัวละมัวจะยิงก็เกยโดยที่จิโรเต้เลยดูไรสิ พวกหลังเตะว่ะพวกหลังเตะจะจิ้มหล่อว่ะเอเดนโตก็ย่อตื่นนะเจี๊ยสดหรือมั่งมัวก็ตื่นนะต่อข้าปั้นใส่ฉันเจี๊ยนอนนะเจี๊ยจะก็ที่เราให้เราจดเนาะพวกหลังเตะจิ้มเนี่ยพวกจะจิ้มหล่อเจี๊ยนะเนี่ย
Don't you want to see that?